เอาแล้ว ศรัทธาญาติโยมตังหลายเนาะ ตุ๊ลุงก็พักครึ่งพักเบรก บ่ใจ้พักเบรก พักเบรกพักครึ่งแล้ว เพราะว่าเป๋นก๋านเข้าข่าวจากกรมประชาสัมพันธ์ นี่ ตางอันวัดห้วยตองสัก เจ้าหน้าตี้เจเจ เปิ้นก็เอาเทปของก๋านสวดธรรมจักกัปปวัตตนสูตรออกเนาะ เถิงเวลา 7 โมงเกิ่ง ทุ่มเกิ่ง ตุ๊ลุงก็มาเข้ารายก๋าน ต๋อนพักเบรกนั้นก็ยกย้ายค่ายตี้ ก็เตียวไปเตียวมา ยืดเส้นยืดสายหื้อหน่อยนึ่ง ผ่อนั่งมึนเนาะ แล้วก็ไปจิบน้ำ กิ๋นน้ำลงคอ มานั่งอู้กั๋นต่อในชั่วโมงตี้สอง ขณะนี้ต้านตังหลายก็ก่ำลังฟังรายก๋านสารธรรมยามค่ำ รายก๋านสารธรรมยามค่ำก็ดำเนินรายก๋านโดยต๋นตั๋วแห่งตุ๊ลุงยอง ฮะ จัดรายก๋าน ก็วายหน่อยเนาะ ตุ๊ลุงยองนี่ในนามของอันเปิ้นฮ้องในผู้จัดรายก๋านเนี่ยเนาะ อย่างเหมือนกับหลวงปู่อะนะ หลวงปู่ครูบาดอย เปิ้นก็ฮ้องกั๋นนะ ในนามของพระนักจัดรายก๋าน ตุ๊ลุงก็ว่าตุ๊ลุงยองนี่นะ ตุ๊ลุงยอง ก็คืออู้ยองอะ อนุรักษ์วรรณกรรมภาษายอง ภาษายอง ถ้ายองบ่อู้แล้วใผจะอู้ ศรัทธาญาติโยมลองกึ๊ดผ่อดู วรรณกรรมนี่มันจะหายไปหมดนะ วรรณกรรมก็คือภาษาอู้น่ะ ไปโฮงเฮียนละอ่อนมันก็อู้ตวยครู ก็เป๋นไทยอะไรทำไมกั๋นไป ก็มาตางบ้าน แม่ก็อู้ไทยใส่ ทำไมอะหนูนะ ลูก ลูกอย่าแล่น อย่าแล่น ตุ๊ลุง อัน แม่พ่าน แม่พ่าน พ่านตาวเนี่ย เนี่ย ศรัทธาญาติโยมเนาะ แล้วละภาษายองมันจะหายไป ตุ๊ลุงก็ เปิ้นก็หื้ออู้ลาวนั่นเนาะ ก็กำก่อนนะ หลวงพ่อต้านพระครูสาธุกิจจานันท์เปิ้นก็ว่า ตุ๊ลุง ตั๋วเก่าเป๋นยอง อนุรักษ์วรรณกรรม อนุรักษ์ภาษา เอาเสียงในฟิล์มก่ะ ตุ๊ลุงก็เลยมาอู้ยองเนาะ ศรัทธา ภาษายองนี่ก็มีโทรไปนะ บ่ว่าจะเป๋นในจังหวัดเจียงใหม่ ตุ๊ลุงเกยไปจ้วยงานเปิ้น สหธรรมิกตวยกั๋นปู๊น ทุ่งช้าง จังหวัดน่าน ตี้ตุ๊ปี้ลุง อันนั้นตำบลแหละอี้นะ ตำบลแหละ อำเภอทุ่งช้าง จังหวัดน่าน เปิ้นเป๋นขมุอะ เปิ้นว่านะ เผ่าขมุ แล้วอู้ยองอย่างเฮาเนี่ยนะ อู้ยองอย่างเอี้ย เฮาก็ว่า เอ๊ะ ปี้น้องบ้านเฮายังมาเจ้ามันเลยนะ เป๋นว่ามันใจ๋เปิ้นอู้ภาษา แต่เปิ้นจะว่าอย่างตุ๊ลุงทองเนี่ย ตุ๊ลุงทองตี้เปิ้นอู้ตลกนั่นเนี่ย โอ้ นั่งเฝ้าไหข้าว ผึ้งมาตอมหนอง ตี้ตอมบ่ตอมน่ะ ตี้ตอมก็บ่ตอม มาตอมตี้ตาย อันตรายนะมึง ไป แล้วก็เมียเปิ้นกำทำขึ้นมาก็เอามาบ่นน่ะเนาะ ผัวเปิ้นยังดีอยู่นี่เนาะ เปิ้นยังอู้ได้ไปเป๋น ลุกได้นั่งได้ ไปฟังกำปี้น้องจาวบ้าน มึงอย่าเอาธรรมมาบ่นขึ้นมานี่ ธรรมมหาวิบากนี่ เอ๊ะ ไปปู๋จาธรรมตุ๊ลุงตี้บุญวัด กำทำขึ้นมาต้องหย่องต้องหย่อง ผัวเปิ้นถามเนาะ มึงเอาหยังมาหั้นอี้คำ ก็เอาธรรมมาบ่นหื้อสูนะกา ธรรมอะหยัง ธรรมมหาวิบากนะ หื้อ มึงใค่หื้อกูต๋ายกา อันนี้เอามาแชร์กั๋นตลกนะ ลองๆ นะ เป๋นกำของตุ๊ลุงทองนะ ฉะนั้นก็เป๋นก๋านอนุรักษ์ภาษาเน่อ ศรัทธาญาติโยมตังหลาย เผ่าพันธุ์คนยองก็มีหลายๆ ตี้เนาะ สักวันจะเอาเพลงยองมาเปิดหื้อฟังก่อน เอา ศรัทธาญาติโยม ว่าไป อันนี้ อันมาว่ามันกำกั๋นเน่อ นำเสนอในนวโกวาท เอาเรื่องทิศด้วยกั๋นเนาะ ถ้าว่าทิศเนี่ย ถ้าว่าอยู่ตางอันกรุงเทพฯ เปิ้นว่าหนานโด บัณฑิตคือทิศ ถ้าตางเฮานี่หนานนะ อันนี้ทิศ แล้วมันจะทิศหนานเน่อ นี่นะ ทิศทั้งหกเนี่ย ทิศก็คือทิศเหนือ ทิศใต้ ทิศซ้าย ทิศขวานี่นะ วันตกวันออก ขอกใต้หนเหนือเนี่ย ฉักกะคือหมวดหกนี่นะ ทิศ ทิศนี่ก็คือทิศตี้เบื้องหน้าเบื้องหลังอะเนาะ ทิศตี้นึ่งก็คือทิศเบื้องหน้า ทิศตังหน้าเฮามีใผ บิดามารดาเนี่ย บิดามารดาคือป้อแม่ของเฮานั้นแล้ว ศรัทธา คุณป้อคุณแม่นี่ก็จะไปลืมกั๋น บิดรมารดานี่ บ่าเดี่ยวนี้มันหาจะมีหมดอะ ปิตามารดานี่ ลูกเต้าเหล่าหลานเหลนหันคุณ บ่ฮู้คุณฮู้บุญของป้อของแม่เปิ้นเลี้ยงมา ฮอยตี๋นเต้าจ้อนนะ เต้าเมื่อแดงๆ แบเบาะเป๋นละอ่อนเด็กขา ใหญ่หน้ากล้าบานสูงฮำสูงเฮด บางคนลืมคุณนะ เพราะว่าลูกเต้าลืมคุณยังไม่เฒ่า ว่าหยังวะ ไม้เท้า ไม้เท้า ไม้เท้ายังดีกว่าลูกเต้าอกตัญญูนะ ลืมคุณนะ ศรัทธาญาติโยมเนาะ ทิศเบื้องหน้านั้นก็คือบิดามารดา คือป้อแม่ คือบุตรพึงบำรุงด้วยสถานห้า คือหนึ่ง เปิ้นเลี้ยงเฮามาก็เลี้ยงเปิ้นตอบ สอง ทำกิจธุระของเปิ้น สาม ดำรงวงศ์สกุลของเปิ้น สี่ ประพฤติตนเป๋นคนดิบคนดี เป๋นคนควรรับทรัพย์มรดก ห้า เมื่อป้อแม่เฮาล่วงลับดับขันธ์ไปแล้ว ทำบุญอุทิศตานไปหื้อเปิ้นเน่อ อันนี้ถือว่าเป๋นคนดีนะ เป๋นคนมีความกตัญญูกตเวทิตาคุณเน่อ ดังบาลีธรรมพระพุทธเจ้าเปิ้นตรัสรับรองไว้ว่า นิมิตตัง สาธุรูปานัง กตัญญูกตเวทิตา นี่ ความกตัญญูนั้นเป๋นยี่ห้อ เป๋นเครื่องหมายของความเป๋นคนดี อันนี้ทิศตี้นึ่งเน่อ ทิศตี้สอง ทิศเบื้องขวา ทิศเบื้องขวานี่ก็คือครูบาอาจ๋ารย์เน่อ อาจ๋ารย์นะ เฮามีครูแปดคนกั๋นวะ เปิ้นว่านะ ลืมไปหมดอะ ครูเก๊าก็คือป้อ ครูแม่ ว่าครูเก๊า ครูป้อ ครูแม่ แล้วก็ครูตี้สองตี้สามก็ครูโฮงฮำโฮงเฮียน ครูบาอาจ๋ารย์เนี่ย สอนโฮงเฮียนนี่กั๋นเนาะ ศรัทธา ครูบาอาจ๋ารย์เนี่ยไปลืมเน่อ เปิ้นก็ยกคันครูนะ เนี่ย เปิ้นมีครูเหมือนกั๋นหมดอะ ครูเก๊า ครูป๋าย ครูต๋าย ครูยัง ครูตี้ประสิทธิ์ประสาทวิชาความฮู้ มีครูหมดนะ ข้าวตุ้มมีจู้มันบ่สุกอะ เปิ้นว่านะ แต๊แต๊หมดเน่อ ข้าวตุ้มเหมือนกั๋นเฮา มันมีจู้นะ มันบ่สุกอะนะ มกห้ายังมีครูอะ ถามลูกหลานลอ อันเดียวมีหื้ออย่าง มกห้ายังมีครู เดี๋ยวนี้ละอ่อนบ่ฮู้จักก้า มกห้าเนี่ยก็มาหกนะกะ นะ มกห้า ครูบาอาจ๋ารย์เฮาจะไปลืมบุญลืมคุณเปิ้นนะ ทิศเบื้องขวานี่ก็คือครูบาอาจ๋ารย์ ตุ๊ลุงนี่ก็บ่ใค่ลืมเนาะ ครูนะ ตั้งแต่สมัยจั้นประถมอะ ครูคนใดตี้เปิ้นเล่านิทานหื้อฟัง กั๋นว่าเล่านิทานนี่อ้าปากตลอดแหละแหละนะ ในกาลครั้งหนึ่งนานมาแล้วเนี่ย มีเด็กชายคนหนึ่งเป็นเด็กเลี้ยงแกะ เอามาฟังเนี่ย กระต่ายตื่นตูมก้า วัวกับอึ่งอ่างกับวัวก้า มันมีดู หนูกับราชสีห์ก้าอะนะ ว่ามันมีดู หมากับเงา แล้วเปิ้นเล่าก็เป๋นต๋าดีม่วนชวนติดต๋ามเนาะ ศรัทธาเนาะ ก็ตุ๊ลุงก็บ่กึ๊ดฝันว่าจะได้มานั่งจุดนี่นะ มาเล่านิทานหื้อป้อหลวงแม่หลวงเขาฟัง อย่างเปิ้นเป๋นอาน้อยนี่ เปิ้นก็ใหญ่แล้วลูก เฮานี่เป๋นอาน้อยนี่ ฟังครูเปิ้นเล่าหื้อฟังเนี่ย ครูเก๊าครูป๋ายนะหลวงเน่อ บางคนนี่โขดเกลียดหื้อครูก็มีนะ นะ บุบ บุบเฮานี่ก่อนเปิ้นลุงหวายได้ดู หมายหัวบ่ะ อกตัญญูกะ อ้าว ครูเบื้องขวานี่ก็คือเป๋นครูบาอาจ๋ารย์เน่อ สาม ทิศเบื้องล่าง ทิศเบื้องหลัง ตังหลัง อยู่ตังหลังเฮานะ บุตรภริยา นี่ บุตรภริยานี่ก็คือเป๋นลูกเป๋นเมียเฮา อยู่ตังหลังเฮา เป๋นจ๊างเท้าหน้า เขาเป๋นจ๊างเท้าหลัง อยู่กั๋นอย่างมีความสุข อยู่กั๋นอย่างมีความอบอุ่นนะ เป๋นครอบครัวตี้อบอุ่น เปิ้นว่าใผตี้ว่าครอบครัวอบอุ่นนี่ก็คือ เปิ้นอยู่ถ้อยฟังกำกั๋น เปิ้นฮักกั๋นแปงกั๋น เปิ้นเรียกว่าผัวแก้วเมียแสง ผัวแปงเมียฮัก บ่ใจ้ผัวยักษ์เมียมาร เหมือนกับพระเวสสันดรกับนางมัทรีเนี่ยนะ เปิ้นฮักกั๋นแต๊ กิ๋นดินกิ๋นทราย อยู่กุ้มเฒ่าเต้าต๋ายตวยกั๋นแต๊นะ มันจะว่าผัวเป๋นไฟ เมียก็เป๋นไฟเอ้ยนะ ผัวก๊อกเมียแก้ว อันนั้นก็อยู่กั๋นบ่ได้เหมือนกั๋นแหละเนาะ ศรัทธานะ ก็มัวบ่ได้ไหลหากั๋น ก็อยู่กั๋นไปเต๊อะนะ หื้อมันกุ้มจินเต๊อะเนาะ จะไปฮ้างกั๋นเน่อ จะไปฮ้างกั๋น อ้าว ต่อไป ข้อ ข้อตี้สามเนาะ ผ่านไป ทิศเบื้องหลังก็คือบุตรภรรยานะ ลูกเต้าเหล่าหลานเหลนเฮา ศรีภรรยา ก็ขอหื้ออยู่กั๋นอย่างมีความสุข ข้อตี้ห้า อุตรทิศนี่ก็คือทิศเบื้องซ้าย ก็คือมิตรนะ ตี้ตุ๊ลุงว่าเจ้านะ มิตรแก้วสหายคำเนี่ย กัลยาณมิตร เป๋นมิตรตี้ดี มิตรตี้ดีนั้นก็บ่มีพิษมีภัยเนี่ย แนะนำดี จ้วยเหลือเกื้อกูล เวลาเฮาตกตุ๊กข์ได้ยาก เปิ้นจะจ้วยเหลือเฮา แล้วก็เวลาเฮาไปยืมสตางค์เนาะ มอกร้อยนะ เอาหื้อเกินกว่าเฮาจะขอยืมก่อน เอาไป 150 อะ เนี่ย อันนี้คือมันเป๋นมิตรตี้ดี กัลยาณมิตร แต่ยืมแล้วต้องส่ายเปิ้นเน่อ เอายืมส่ายก็เตื้อเดียวนะเน่อ แต๊ดน้ำทุ่มตางนี่ เอาไปแปะหยังไปก็ต๋ามเนี่ย อย่างตุ๊เจ้า อันคุณนั้นเปิ้นจะทำบุญนะ คุณขี้จิ๊ มันขี้จิ๊ แต่ว่าขนาดตุ๊เจ้านี่ยังขี้จิ๊ฮออยู่ว่ะดู โอ้ เอ้ย วันนี้นี่ พวกคุณจะมาหลายก็บ่า แขกเขาจะมาหลายอะ 30,000 นี่จะปอฮะ เลขแขกเนี่ย แล้วตุ๊เจ้าเฮาละใส่ตุ๊ใน 300 300 โอ้ หนักป่ะ เนี่ย คือจะแต๊ดต๋ามนี้ทำแล้ว นี่เป๋นกำบ่นนะเนี่ย เพราะนั้นก็จะขึ้นเฮือนใหม่อะ คุณขี้จิ๊นั่นก็เอาตุ๊เจ้าเก่าตุ๋นว่ะ ปู่จ๋ารย์ก็ขึ้นมาตางยางตางยางอะเนาะ ก็เก่าอะก้ามเดี๋ยวนี้ ก็เก่าตี้ไหน ก็สองตุ๋นก็แต่เนี่ย ก็ไปเก่าตี้ไหน ก็อันนึ่งก็ตุ๊หกอะ อันนึ่งก็ตุ๊สาม เป๋นว่ามันเอาจื้ออยู่นี่ อันนั้นจื้อตุ๊หกอะเนี่ย แหมตุ๋นน่ะก็ตุ๊สามอะ หกอะ เจ็ด แปด เก้า ก็เก้าตุ๋น โอ้ มันนึ่งเอามันจะมาว่าเด้ แล้วก็ขอหื้ออันเป๋นมิตรแก้วสหายคำกั๋นเน่อ จะปิ๊บ หื้อเป๋นมิตรแท้ อย่าเป๋นมิตรเทียม นะ ข้อตี้ห้าตวย อันนี้ทิศเบื้องต่ำก็คือบ่าว บ่าวนี่บ่ใจ้บ่าวสาวนี่นะ บ่าวเปิ้นว่าบ่าวตี้เปิ้นจ้วยเหลือเฟื่อฟายเฮา เป๋นคนฮับใจ๊เฮาเองกะ บ่าวไพร่ต่างๆ ตังหลายน่ะนะ ตี้เฮาใจ๊เฮาสอยเปิ้นนี่ เปิ้นจะจุนเจือเฮา จ้วยก๋านจ้วยงานเฮาเองกะเนาะ เป๋นบ่าวไพร่นะ บ่าวนะ ทิศตี้หกคือเบื้องบนก็คือสมณะพราหมณ์เน่อ อี้นะ ศรัทธาญาติโยมตังหลาย สมณะนี่ก็คือผู้สงบโลก ตุ๊เจ้าไปคุมเข่าหมาไปตวยเนาะ บทตัวหมาวัดกับหมาบ้านมันคบกั๋นอะ ลูกหลานน่ะก็เก่งโอดฮู้บาลีน่ะ เอาค้อนหวดหัวสมณะกำเนาะ มันมากวนตุ๊เจ้านี่ สมณะนี่แปลว่าตุ๊เจ้าโว้โน่ หมาน่ะมันสุนัขะนี่ เอาค้อนหวดหัวสุนัขะ เอ็มว่านี่ เอาค้อนหวดหัวสมณะกำเนาะ เนี่ย เอาไปมาตุ๊เจ้าโดนเปิ้นเอาไม้หวดหัว เนี่ยเปิ้นว่า นึ่ง บิดามารดานี่นะ มารดาบิดานี่ก็ได้จื้อว่าทิศเบื้องหน้าเน่อ นะ เป๋นทิศเบื้องหน้าเฮานะ ป้อแม่นี่เปิ้นเรียกว่าหยัง เจ้าหนี้รายใหญ่ลูก หื้อไปลืมป้อลืมแม่นะ บิดามารดาป้อแม่เนี่ย มีกำพังเพย กำโบราณบ่าเก่า ตุ๊ลุงว่าเป๋นประจ๋ำ มันอุ้มได้ บ่ต้องผ่อหนังสือก็ได้ ลูกเต้านี่นะ เลี้ยงใหญ่มาแล้ว เต้าหงเต้าก๋า มาตอดตุ้มลา ขว้างไว้เสียจ้อย บ่กึ๊ดฮอดตั๋ว เมื่อยามหนุ่มน้อย แม่ผ่อกอยดูเจ้ายากตุ๊กข์ เมื่อกลางคืนเย็น แม่กึ๊ดนั่งลุกอุ้ม หอบเจ้านงไว กันว่าเจ้าลูกน้อย สะดุ้งตกใจ๋ แม่จักฮ่ำไห้ขวัญมาเน่อเจ้า เนี่ย ลืมไปละ เอา เอาให้ได้ก่อนนะ มันจะบ่จบอะตวย บิดรมารดาได้จื้อว่าเป๋นทิศเบื้องหน้าเน่อ นะ เพราะว่ามารดาบิดาเป๋นผู้อุปการะแก่บุตรธิดามาก่อน กว่าชนอื่น เนี่ย กว่าใผหมด อ้อมเปาะอ้อมปอยเลี้ยงดูปูปาดมาตั้งแต่ตั๋วแดงๆ อยู่นี่นะเนาะ คือท่านได้เลี้ยงดูประคบประหงมมา ตั้งแต่อ้อม ตั้งแต่ออกนี่นะ สมควรตี้เทียบโดยเป๋นอันปุรัตถิมทิศ นี่นะ คือทิศเบื้องหน้า แล้วก็อันตี้สองแล้ว อาจ๋ารย์ นี่ ครูบาอาจ๋ารย์ก็ได้จื้อว่าทิศเบื้องขวา เปิ้นว่าคุณ เปิ้น ครูบาอาจ๋ารย์เนี่ยเปิ้นก็เป๋นผู้แนะนำพร่ำสอนเนี่ย ศรัทธาญาติโยมตังหลาย เฮายังมีครูมีบาหมดอะ เปิ้นจะแนะนำสั่งสอน อันเฮาไปเขียนออกอ่านได้ เขียนได้อ่านออกก็ได้ เนาะ กอไก่ขอไข่เนี่ยก็เฮาก็เฮียนมาจากครูน่ะนี่ เปิ้นแนะนำพร่ำสอนหื้อลูกศิษย์ลูกหาฮู้จักบาปบุญคุณโต้ษ ประโยชน์และก็บ่ใจ้ประโยชน์ ตลอดจ๋นวิชาต่างๆ ต่อจากบิดามารดาเน่อ ป้อแม่หลังจากสอนปูปูป๋าป๋า ฮ้องป้อฮ้องแม่แล้ว เปิ้นก็มาสอนต่อแถมเนี่ย อาจ๋ารย์นี่นะ ประดุจแขนขวาตี้ทำก๋านหื้อสำเร็จประโยชน์ด้วยดี นี่ จึงสมควรเทียบด้วยทิศเบื้องขวา นี่ เบื้องขวานี่อาจ๋ารย์เนาะ ต่อไปเป๋นทิศเบื้อง ต่อไป อันนี้สามเนาะ ภรรยา บุตรภรรยา บุตรภรรยานี่ก็ได้จื้อว่าทิศเบื้องล่าง เบื้องหลังนะ เบื้องหลังเน่อ เพราะว่าบุตรภรรยานี่เป๋นผู้ตี้มาทีหลัง ฉะนั้นจึงสมควรเทียบด้วยทิศเบื้องหลังเน่อ อยู่ตังหลังนะ อยู่ตังหลัง ต่อไป สี่ ข้อตี้สหาย มิตรสหาย ก็ได้จื้อว่าเป๋นทิศเบื้องซ้ายนะ เพราะว่ามิตรสหายนี่เป๋นผู้จ้วย ผู้จ้วยทำกิจหื้อสำเร็จ เมื่อว่ามีกิจธุระเกิดขึ้น แต่ก็ดุจมือซ้ายนะ ดุจมือซ้าย ตี้สร้างมือขวาทำงานนะ ตี้จ้วยมือขวาทำงาน ฉะนั้นจึงสมควรเทียบด้วยทิศเบื้องซ้าย นี่ อันนี้นะ ต่อไปเป๋นข้อตี้ห้า บ่าวไพร่คนทำงาน นี่ นี่นะ บ่าวนี่นะ คือบ่าวไพร่คนทำงาน ก็คือคนเยียะก๋านเยียะงานของเขาอะ ได้จื้อว่าทิศเบื้องต่ำเน่อ เพราะบ่าวไพร่เป๋นผู้ตี้ต่ำกว่า ยอมตนลงเป๋นคนฮับใจ๊ ฉะนั้นจึงสมควรเทียบด้วยทิศเบื้องต่ำ แน่ นี่นะ แล้วก็ทิศสุดท้าย ทิศตี้หกคือสมณพราหมณ์ สมณพราหมณ์นี่ก็ได้จื้อว่าทิศเบื้องบน เพราะว่าสมณพราหมณ์เป๋นตี้เคารพสักการะของคฤหัสถ์ เป๋นผู้ตี้สูงกว่าคฤหัสถ์โดยคุณสมบัติ ฉะนั้นจึงสมควรเทียบด้วยทิศเบื้องบน จบ ศรัทธาญาติโยม อันนี้นะ หนังสือนวโกวาทนี่นะ ศรัทธา เป๋นหนังสือธรรมเน่อ ก็เข้าท่าดีนะ ก็เอามาเล่าสู่จู้กั๋นฟังเน่อ ศรัทธาญาติโยมตังหลายนะ ก๋านกิ๋นก๋านตานก๋านหยังต่างๆ ก็ดี ก็ขอหื้อศรัทธาญาติโยม เปิ้นว่าอีกในอันล้ำลึกของกำว่าขอบคุณ เอาขอบคุณในกำเนาะ ในอันล้ำลึกของกำว่าขอบคุณ ขอบคุณ ขอบคุณ ความบ่ฮู้ตี้ทำหื้อฮู้จักครูตี้จื้อประสบก๋ารณ์ แน่ ทำหื้อฮู้จักครูตี้จื้อประสบก๋ารณ์ ขอขอบคุณความผิดหวังนะ ขอขอบคุณความผิดหวังตี้ทำหื้อตั้งสติเปื้อลุกขึ้นใหม่นะ ขอบคุณศัตรูตี้แกร่งกล้า ตี้ทำหื้อฮู้ว่าเฮายังบ่ใจ้มืออาชีพ นี่ นี่นะ เฮาอยู่ เปิ้นว่าเฮาอยู่หื้อคนเขาฮัก นี่ จากไปหื้อคนเขาอาลัยหา อี้นั่นน่ะ ศรัทธา อันนี้เฮาอยู่ตี้ไหนก็จะไปจิบ่าจิแฮงนะ มีก๋านมีงาน เปิ้นมีก๋านมีงาน ส่วนหลวงก็ไปจ้วยเปิ้นนะ คนเฮาตี้จิบ่าจิแฮงเนี่ย หันเปิ้นก็จะกอดอกผ่อเปิ้นเนี่ยนะ อันนั้นมันเข้าท่า ก็เวลาเปิ้นเลี้ยงข้าวแล้วบ่เนี่ย ปะโถ กะยามดีมาก็ซ่วยมือกิ๋นข้าว ก๋านเนี่ยมันออกบ่าออกแฮงนี่นะ เฮาก็ต้องมีความขวนขวาย เปิ้นเรียกว่าไวยาวัจจมัย คือจ้วยขนขวาย จ้วยเหลือเผื่อฝ่ายเปิ้น เปิ้นเยียะหยังเนี่ย สังคมหมู่ ส่วนรวมอะ เปิ้นว่าหื้ออยู่ หื้อเขาฮัก จากไปหื้อเขาอาลัย ล่วงลับไปก็หื้อคนเอ่ยอ้างเถิงนะ อยู่หื้อคนฮักก็คืออยู่อย่างผู้ให้ หื้อเปิ้นหื้อพ่องเน่อโลมเน่อ จากไปก็หื้อคนเขาอาลัย คือก่อนจากสร้างสรรค์แต่สิ่งตี้มีคุณค่า นี่ ล่วงลับดับขันธ์ไปก็หื้อคนระลึกตึกเถิงหา เวลามีชีวิตทำแต่คุณงามความดี จ๋นเป๋นตี้จดจ๋ำ จบลงไป ศรัทธา ก็เข้าท่าเหมือนกั๋นเน่อ อันนี้นะ หนังสือหนังหาก็ค้นคว้ามาตี้ไหนตี้เขาถูกอกถูกใจ๋ อันนี้นี่หลายปี๋แล้วกั๋นนะ ปี๋ 64 แล้วนะ หนังสือเนี่ย อันนี้ก็เป๋นหนังสือธรรมะ หื้อศรัทธาญาติโยมได้ฟังเน่อ ฉะนั้นแล้วนะ ศรัทธาญาติโยมตังหลาย รายก๋านนี่ก็มีแถมบทนึ่งเนาะ คงจะปอเวลาตี้จะได้เปิดสายนะ บทตี้ 10 นี่ อันนี้ของอาจ๋ารย์พระครูสุเมธธรรมเสวี แห่งวัดม่อนฤๅษี เปิ้นก็บอกว่าอี้เน่อ ฝูงไก่ตี้ถูกขังอยู่ในสุมแคบ เตรียมตี้จะถูกนำไปเสิร์ช นี่ จะได้ทำอาหารนี่ก้า แม้ว่าอยู่ใก้ความต๋ายเพียงคืบศอก ก็หาฮู้ไม่ว่ายังจิกกั๋นน่ะ ยังสักกั๋นอยู่ อยู่ในโขงน่ะ ก็อย่างตุ๊ลุงทองว่านั่นก้า จิกกุ่งมา เปิ้นเปรียบเฮาเหมือนจิกกุ่งอยู่ในห้อยนะ จิกกุ่งอยู่ในห้อย เปิ้นห้อยแล้วเนี่ย มันจะอยู่ดีดีดกั๋นน่ะ ดีดกั๋นติ๊กๆ เปิ้นดีดเฮา เฮาดีดเปิ้น ดีดติ๊กๆ พ่องก็มีขาเดียวก็ดีดอยู่แน่ พ่องก็มีสักขา เปิ้นดีดตมแล้วดีดบั้ม ตุ๊ลุงทองว่านี่ บั้มบ่ะ บั้ม บั้ม เอากุ่นเขาแกว่งเปิ้นน่ะ ก็ยังจิกกั๋นอยู่ในไก่ อยู่ในสุมในโขงนะ ยังแย่งแข่งขันกั๋น เป๋นใหญ่อยู่ในสุมแคบๆ นั้นๆ อยู่นะ ผู้คนเดินผ่านไปผ่านมา เปิ้นผ่อย่อมสังเวชใจ๋ยิ่งนัก เอ้ย ไก่เอ้ย ไก่ เปิ้นโคบหั้น เปิ้นจะเอาไปแก๋งได้ ยังมาสักกั๋นอยู่อี้น่ะ เจ้าไก่เอ๋ย เจ้าไก่ จะต๋ายอยู่ในลอมาลอ ก็ยังทะเลาะวิวาทเบียดเบียนกั๋นอยู่เอี้ย บ่ฮู้จักเมตต๋าอารี ผ่อนหนักผ่อนเบา จ้วยเหลือเกื้อกูลหนุนกั๋นเลย มนุษย์เฮาตังหลายก็เหมือนกั๋น ถูกขังเหมือนกั๋นเน่อ ถูกขังอยู่ในสุมแคบเช่นกั๋น มีผนังสองด้านเน่อ ด้านนึ่งก็คือความเกิด ด้านนึ่งก็คือความต๋าย ดู ผนังสองด้านนี้อยู่ใก้กั๋นนัก ผู้ตี้เกิดมาบ่มีใผป๊นความต๋ายไปได้เน่อ มีใผป๊นความต๋าย ใผตึงรอดไปไหน ศรัทธาญาติโยม ยากดีมีจ๋น คนรวยคนรวย มาตึงตึกหั้นน่ะนะ อย่าเสี้ยงก็มาอิ่มเนาะ มนุษย์ทุกคนตั้งแต่วันเกิดก็เหมือนนักโทษนะ ตั้งแต่เฮาเกิดมาก็เหมือนนักโทษนะ ถูกตัดสินแล้วประหารชีวิตนี่นะ ประหารชีวิตแล้วทุกคนเนี่ย รอแต่เวลาลงอาญา โลกนี้ก็คือลานประหารยิ่งใหญ่ ดู โลกเฮานี่นะ ก็คือลานประหารอันยิ่งใหญ่ ตี้ไม่บอกเวลาลงทัณฑ์ลงน่ะนะ บ่ฮู้เวลาเนี่ยเนาะ มีวิธีก๋านประหารตี้หลากหลายตี้สุด เครื่องมือประหารนั้นก็มากตี้สุดนะ หมู่มนุษย์ผู้ไร้ปัญญา ก็ยังเบียดเบียนกั๋นเหมือนกับไก่อยู่ในสุมแคบๆ อยู่ในสุมไก่แคบๆ นี่นะ แม่นว่าอยู่ใก้กับความต๋ายเพียงคืบ เพียงศอกก็บ่ฮู้นะ ท่านตังหลาย จงเมตต๋าอารี ผ่อนหนักผ่อนเบา จ้วยเหลือซึ่งกั๋นและกั๋น เกื้อกูลกั๋นเน่อ อย่าเบียดเบียนกั๋น อย่าเอารัดเอาเปรียบกั๋น ล้วนแต่เป๋นเพื่อนนักโทษตี้รอเวลาลงอาญา ตี้จะทำร้ายกั๋นไปทำไมเล่า แน่ ฮักกั๋นแปงกั๋นเน่อโลงเน่อ จะไปสิ่งดีสิ่งเด่น จะไปเบียดเบียนกั๋น จะไป ยาบาทปองร้ายกั๋น มาตึงปอร้อยสักคนน่ะ เออ มาตึงปอร้อยสักคนน่ะ ต๋ายปิ้นหมิ่นเอาก็ได้กั๋นเนี่ยนะ ฉะนั้นก็ศรัทธาญาติโยม โอ้ ตุ๊ลุงอู้มาก็เป๋นเวลา โอ้ บ่ได้เปิดสายเด้อเนอะวันนี้นะ ผ่อลืมผ่อเวลาห่อ โอ้ ปอสมควรเลย ปี้อ้าย ปี้อ้ายดอนจันทร์ ป่าจันทร์ ก็จบรายก๋านตุ๊ลุงนี่ก็ฟังรายก๋านของอาจ๋ารย์ต้านพระมหาเสาแก้วอะเนาะ วันเสาร์อะ วันเสาร์นี่ของอาจ๋ารย์ต้านพระมหาเสาแก้ว หรือว่าพระครูปริยัติรัตนโชติเนอะ ธรรมะเพื่อชีวี ฟังละเด็กละอ่อนเปิ้นสวดมนต์แปล ก็ม่วนดีเนอะ ศรัทธาฟัง เปิ้นหยังก็ รายก๋านเปิ้นน่ะ รายก๋าน น่ะ จิตหยังก็ นคร จิตตนครนี่ก็ ฟังติดต๋ามตุ๊ลุงฟังตลอด เอาละเนาะ ศรัทธาญาติโยม ขอบคุณสถานีกู้ตี้เนอะ ตี้เปิ้นได้ฮับสัญญาณ แล้วก็ขอบคุณป้อออกศรัทธาตังหลาย เสาร์หน้าค่อยมาปะกั๋นใหม่เนอะ ส่งงานหื้อน้องเจเจเนอะ นำรายก๋านจากลาศรัทธาไปก่อนเนอะ โจคดีมีชัยเหมือนกั๋นจุคนจุต้านเนอะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง